మీ గెలుపులో మీ వెనుక ఉండే కొన్ని వందల మంది కంటే మీ ఓటమిలో మీ పక్కన నిలబడే ఒక్కరిగా నేను ఉండాలనుకుంటున్నాను. వృషాలి, ఎందుకింత మొండితనం? ఇది మొండితనం కాదు, నమ్మకం. మిమ్మల్ని మీరు నమ్మకపోయినా నేను మిమ్మల్ని నమ్ముతున్నాను. అస్త్రాల మీద ఉన్న శ్రద్ధ ఆకలి మీద లేదేం రాధేయా? విద్యే నా ఆకలి వృషాలి. ఈ లోకంలో నన్ను నేను నిరూపించుకోవాలి. లోకం కోసం ఎందుకు? మీకోసం మీరు జీవించవచ్చు కదా. సూతపుత్రుడికి గుర్తింపు అంత సులభం కాదు. నా దారిలో ముళ్ళు ఉన్నాయి. ఆ ముళ్ళ బాటలో మీ అడుగుల పక్కన నా అడుగులు కూడా ఉంటాయి. వద్దు వృషాలి, నన్ను ఇష్టం. నా జీవితం రేపు ఏ మలుపు తిరుగుతుందో నాకే తెలియదు. మలుపు ఏదైనా గమ్యం మీతోనే అని నేను ఎప్పుడో నిర్ణయించుకున్నాను రాధేయ.